와, 며칠 만에 반성이지 지금 이게? 아, 씨발. 아, 밑에. 씨발. 뭐야 이거? 미친. 아, 씨발야. 반속키자마자 이러지 미쳤지 말자. 미쳤지 그냥. 아니, 파츠가 또 파츠 진짜. 씨발. 빨리. 많이 됐어. 어허. 괜히 반성 켰나? 키자마자 이게 뭔 일이 돼? 야, 에바야. 뭘 낭만. 아, 미친 개에바야. 하이. 아이. 이쪽 저쪽. 어디? 자, 갈게요, 일로. 나 간다. 오케이, 이쪽 아니고. 아싸. 나이스. 김어띠. 난 살았다. 난 저들과 달라. 난 기둥해. 여기. 아! 엄마. 나 너무 아파. 씨발, 깜짝아. 먹히고 나왔다리. 뭐야 이렇게- 당신 나왔네? 나 아파. 땡큐. 안 앞에 온다. 있어. 괜히 반성 켰나? 살아인 줄 알았네 이거. 자, 좆됐다. 이건 진짜 좆됐다. 좆됐다. 씨발. 야, 니들 칠고 있냐? 칠구가 있네. 야, 잡아! 안해, 잡아. 뭐 할 수 있는데? 저, 사부, 칠구도 있는데. 목 아파. 친구가 문 열어주러 가야지. 뭐해? 씨발. 한절기 진짜 미친놈아. Danger. Light containment 목 zone 아파. overall decontamination in T-minus 1 minute. 야, 나 화장실 좀 다녀올게. 못 잡았는데, 이건? 빙 차이 너무 심해요. 순간 내 걸려가지고. 뭐야 죽었어? 내가 쓴 사람? 또 회색이야. 뭐야, 또 회색이야. 또 회색. 또 회색이네, 씨. 이놈의 기침은 내가 와도 지랄이야. 나 이제 그만 아플래. 2주 동안 아팠으면 됐잖아. Light containment zone is locked down and ready for decontamination. Removal of organic substances 전신 나갈 것 같아.
와. 아유. 뭐 그 와중에 진짜 지상이 뭔데? 지상이 내가- 지상이 파란색이 뭔데 대체? 인하대병까지 가봐야 돼 이거? 저거 어떻게 산 거야? 씨. 아, 어떻게 잘 숨었나 보네. 아이고 질게마긴 글렀다. 아우. 저 감기 세게 왔어요. 2주 동안 감기 계속 시달리는 중. 조졌다. 그 와중에 할배방 들어가서 랜턴 먹고 있는 건 뭐한 짓이야? 아우 난 이제 내일 학교 가야가지고 진짜 대학교 가기 싫어. 나 오전 없어 내일. 나 오전 내일 가는 없어. 사람이 있나? 아프면 그만인데. 직장인은 가야 돼. 어쩔 수 없어. 진짜 직장인 개 같다. 개 짜증난다. 난 오전 없어. 나 내일 오전 없어. 아 나 진짜 대학생이 훨씬 나. 개꿀이야 대학은 진짜. 나 내일 오전 없어. 대학은 지각해도 뭘 할 사람이 없잖아. 씨. 님들아 말도 마세요. 나 나 지금 일주일째 출근한 중이야. 축하해요. 어떡해. 어떡해. 다음 주 화요일까지 월요일까지 출근해야 돼. 화요일 날 쉬고. 아이고 뭐야 개꿀이잖아. 아, 야, 생각차 어디서 생각차. 어딜 봐도 개꿀인데 계속 출근하고 있는데 일주일째. 돈 벌잖아 한 잔에. 아씨. 아. 야 이거 파멸이다. 아니, 저걸 놀리네. 님들은 자영업하지 마세요. 네 뭐야? 아, 나 오 진짜 쉣 너무 그런 힘들어. 거였으면은 뭐 7일 출근 그럴 만하네. 그럴만하네 그러면. 자영업은 어쩔 수 없지. 자영업? 자영업 뭐 하길래 그러지? 꽃? 혹시 카페 하시나요? 카페면 야 여기 자영업하는 사람 있어. 명복을 빌어줘. 엔테프 3명 있어요. 할배방에 둘, 에게트 지상에 하나. 여기 사람 있어요. 살려주세요. 꺼내줘. 카오스 6명이요. 꺼내줘. 꺼내줘. 땅콩 댕댕 체력 600, 700이요. 부셔줘. 할배 쿨피 794티어, 고지스 5티어. 부셔줘. 밑에 있다고. 아무튼 뭐 나는 정기 공부 진짜. 아, 씨. 나도 그만 아플래. 레일건 그만 잘- 누구요? 아니요 그거 진짜로 뭐 베타 알파 뭐 그런 거야요. 예. 아 진짜 출근하기 잠깐만, 개같이 물. 싫다. 아. 물 어디 갔어? 야 저걸 사러? 야, 이 정도면은 나 이거 신사람 코로나야. 이거 내가 보기엔. 아니 어떻게 코에서 자영업은 나오면 그런 기침이 거 이렇게 없어. 되는 거야? 드디어 그 야, 이거 지긋지긋한 무조건 출근기에서 코로나야, 내가 나왔다. 보기엔, 어? 자영업이면 빡센 게 100% 코로나라. 부가세도 아이, 신고해야 씨발, 되잖아 빡세. 스스로. 맞아. 쟤는 왜 저기 위에 있어? 쟤는 아니 왜 저기 위에 부가세를 있어? 요즘 누가 스스로 합니까? 세무기장 사실 시키면 되는데. 나 너무 제가 아파. 세무기장 하고 있습니다. 예. 아이 그니까요. 어허허. 제발 하지 마세요. 되는데. 제발 스스로 해주세요. 개 짜증 나니까. 오, 어떤 거요? 누가 요즘 그런 거됨? 부가세, 종소세, 세무사 오래 하면 돈 많이 벌잖아요. 부가세, 종소세, 어떡해, 법인세 저 개 사람은 짜증 직장인가 나니까 시키지 봐. 마십시오 제발. 나는 학생인데 나 아직 고등학생이나 그런 거 안 내는데. 스스로 할 수 있잖아. 우리 제발 홈페이지 가서 하라고 제발. 근데 세무사 자격증 따기 힘든데 뭘 따셨네. 나 이거 오늘 한 판 가능해? 앞에 있어 카오스. 몇 살렸네. 아이고. 말을 들어요, 제발. 맞네. 진짜 이게 씨발 주사를 맞고 와야지. 이거 나 이거 소형증 어떡하냐? 왼쪽에 하나 붙어있다. 나 진짜 이거 토요일 때 어떡해요? 안 보이는데? 응 나도 안 보여. 그래서 안 보여. 뭐야? 나는 씨발 놀래라. 야, 깜빡이 좀 켜고 나와. 놀랬잖아. 아니 나 카오스인 줄 알았지.
아 나 이거 손해배상 청구할 거야. 아이 뭐 손해배상이야 그렇다고. 아 나 이거 정신피해 보상 받아야겠어. 앞에 있어요 앞에 있어? 야 아, 뭘 봐. 이때는- 야 애니악 저리가 꺼져. 애니악 저리가. 애대학 저리가. 너 컴퓨터 사양 구려가지고 아무것도 못하잖아. 야 티밍하지 마. 이걸 팀 야 티밍하지 마. 팀이 신고가 싹 가는. 정전은 좀. 지금 할로윈 이벤트 끝났어? 나 지금 되게 오랜만에 들어오는 건데. 끝났는지 안 끝났는지 모르겠다. 씨발 끝났나 보네. 안녕. 여기 또 어디야? 지랄한다 지랄을. 이렇게 이런 씨발. 잠깐만 남아있는데 이쪽 아니야. 이쪽? 아씨 제발 이렇게 좀 주세요. 나 알면 뱃속에 들어갔다 나왔어. 바닥에 아파. 바닥에. 나 아파 너무 아파. 야 여기 문 안 까져 있어서 여기 있으면 별로 좋지 않은데? 와 씨발 나 나오자마자 뒤질 뻔한 거네. 와. 진짜 개싸매봐. 흩어지죠? 나 왼쪽. 야 같이가. 뒤에 뭔가 와. 올라가죠. 푸시하고 있어. 빨리 가야 돼. 8베이스. 야 파츠만 맞추어. 야 많이 찾았나? 진짜 지랄렸나봐. 가져 이거. 왜요? 지상에 뭐 있어요? 카오스 SG도 몰라. 뭐야? 나이스. 뭐야? 멘티프인데? 카우스 좀 멘티프네? 다 잡았는데 카우스? 빨간 사탕 2개 먹을 사람. 나 아파. 나 아파 줘봐. 나 핑캔 있어. 이거 야미? 흰색 사탕도 먹어요. 두 개랑 같이 바꾸실? 아이씨. 꺼져 안 줘. 꺼져 안 줄 거야. 꺼져. 철구 지상 본다. 철구 지상. 너 이미 먹었잖아 돼지야. 나 뭐 안 줄 거야. 꺼져. 안 줘. 너 뭐 이미 먹었잖아. 제대로 되는 게 없어 지금. 절로 왔다. 아이, 내 총 무서워. 어디 갔지? 님 총 여기 있어요. 아이 무서워. 이거 그건데요? 카오스 총인데? 뭐야 이거 누구야? 야 할배다. 님들 저 총이 없어졌어요. 이거 할배야. 방금 올라간 거 그거 할배야. 제가 먹음. 총 어디 있어 총? 저 뒤에. 오케이. 아씨. 올라간 거 할배 같은데? A게이트 아씨 단조하고 그냥 자야겠다. 할배 빼고? 아플 땐 누운 게 최고야. 8배는 못 봤는데 나머지 얘네 올라오는 거 아니에요? 저 엔티. 다 있어요. 카우스 왔다 미친. 앞에 카오스 나와. 적진해봐. 적진해줘. 파츠 지역전해줘. 앱실은 못 쓸 거면 놔줘요. 나 해줄게. 앱실론 됐다 2개인데 이거나 하나 가질 사람. 먹어라. 나총 앱실론 두 개인데 못사는 가질 사람. 머저리야. 대신 싸워줘. 앱실론 2개인데 가질 사람. 앱실론 하나 더 나 가질 사람. 에임 구려. 야 지상 존나 많은데? 이거 카오스인 거 같은데요? 카우스 망하네. 왔지 않아요? 이미 온 거 아니에요? 왔는데? 문 열지 마. 문 열지 마 혹시- 여기. 안에 있어요? 아니요. 빵 먹을 수 있으니까. 머리 아파. 아씨 머리 존나 아픈데? 죽었다. 정말 나 개많이 이거 하네. 뒤지는 거 아니야? 명 중에 5탄 남는 사람. 나 5탄 앞에. 나 5탄 9발밖에 와 없어. 근데 이거 하나도 안 보인다. 그것도 줘요. 그것도 줘. 여기 땡큐. 대신 싸워줘. 알겠다. 오겠다 이제. 얘네 이제 온다. 오겠다 이제. 야 도움이라도 안 좀 오나? 줘야 되나? 할배 잡고 있는데 애들? 살짝 밀까? 예, 버려 놓을게요. 나이스. 아씨 안 보여. 맞아요. 아까 AP 사운드 뒤지게 많이 들렸어.
아. 약을 먹어도 지랄이야. 안 온 거 아니에요? 카오스? 쫄지 마! 맞서 싸워! 맞서 싸우지 마. 할배 뭐야 저거. 아싸. 카오스 없는 거 아니에요? 대위총 카오스? 개꿀. 있어요. 카오스 있어요. 앞에 있었어요. 있어. 확실하게 있어. 야, 대위총 아, 잘 오케이, 쏘는 사람 손 들어봐. 멍멍. 저. 오케이, 멍멍. 이따 먹어라. 어디요? 아르르 아르르. 이불 아, 먹고 있는 나 사람 이거 있나요? 물어, 혹시 이거 이불 먹어? 와 미친. 물어. 저 나도 사람 쐈다. 아, 왜 돼지 먹자마자 불러갈 뻔했다. P53. 아파? 나 아파. 아파. 네네. 아, 여기, 뽀삐 아파. 뽀삐 아파. 여기, 여기, 뽀삐 아파. 아 5탄 좀 줘. 하나 먹어. 아니. 깎아줬잖아. 야 핑크 먹을 뻔했다. 깎아줬잖아, 뒤에, 먹어. 뒤에. 나한테 쏘지 말고. 아 5탄 좀 줘. 아, 5탄 여기. 없어. 뭘 봐. 5탄 63. 오 나이스. 아픈 사람 말해봐. 아파? 깎아줘? 여기 깎아. 내가 먹어버렸다. 미안. 님들아. 야, 미안해. 내가 먹을 이거 줄 먹어봐요. 몰랐어. 나 갔다 올게. 아, 이거 잘 먹. 야, 빨리 가. 안 보여, 신문. 나와줘봐요, 님들. 갔다 와. 오케이. 저는 피가 없어요. 피가. 난 많아요. 한 명 유령 와, 들어간다. 한 명도 안. 이거 힐킷 있어. 힐킷. 나 없어요. 위에 있네. 왼쪽. 여기 위에 있다 위에. 위에 이거 안 보이는데. 뚫어봐. 야, 쫄보들아 나와봐. 어차피 니들 거기 숨어가지고 아무것도 못 하잖아. 오. 아, 미안해. 나대지 않을게. 개그치 못 들을 것 같은데. 나 피 29. 나 지랄한다, 진짜. 나이스. 밀자. 할배 스토킹. 시체잖아. 일단 카우스 차다 잘랐어요. 아이, 씨발, 놀래라. 놀래라. 아유, 놀래라, 진짜. 심장아. 알벤이 수고했어. 심장아. 나가긴 했었어. 진짜 열심히 하더라. 과학도 나가긴 했네. 난 갈 거야. 간종할게요. 나 이거 방송 못하겠다, 오늘. 봐봐.